인생을 살아가면서 길동무가 있다면 제가 글을 쓰는데 또 하나의 인생을 제 몫을 살아가는데 아주 선한 영향을 주고받은 글동무가 있습니다. 중학교 친구인 바로 이인수녀라는 걸 여러분 잘 알고 계시죠? 네, 어릴 때부터 편지, 쪽지 편지, 또 메모, 우표를 붙여서 그 철부지들이 또 집으로 편지를 보고 보내고 또 받고 그랬고요. 오늘은 그 친구 생각이 간절하고요. 너무 보고 싶고요. 또 글을 쓰는 수녀이기 때문에 이인수녀의 그 수도단상이라는 수녀원에서 그 서원을 하고 지금 한 60년이 지났지 않습니까? 그래서 그 수도단상 중에 일기 형식으로 쓴 시가 있어요. 그래서 제가 그 시를 하나 골라왔습니다. 같이 감상하시겠습니다. 어느 날 하늘의 흰 구름이 종탑 옆에 머물며 내게 말했다. 잠시 머물다 사라지는 것들도 더 많이 사랑하라고. 두 개의 하얀 심장이 마주보는 형상으로 구름은 또 말했다. 오늘의 하늘 위에 사랑을 수놓은 흰 구름으로 이웃에게 기쁨을 전하고 그래서 행복하라고. 네, 이인수녀의 그 세례명이 클라우디아 수녀입니다. 그래서 여기 흰 구름이라는 글귀도 들어갔습니다마는 올해 수도 생활 60년을 맞은 친구 혜인이에게 정말 격려의 말씀 전하고 싶고요. 항암 치료를 거듭하면서 인생을 성찰하는 그런 글로 우리에게 많은 울림을 주고 있는데 아무쪼록 건강하기를 바랍니다. 혜인아, 건강하기 바란다.